장소가 국토교통부사라 제일 믿습니다. 이게 도대체 무슨 조화인지 모르겠습니다. 정말 청산을 얼마나 무시하고 멸시했으면 그런 말도 안 되는 정말 대통령실 관계자 여러분 각성하시기 바랍니다. 무슨 토론입니까? 네, 이어서 발언 청해 듣도록 하겠습니다. 제주 제1공항 가행전지 비상도민회의 공동집행위원장 맡고 계십니다. 박찬식 공동집행위원장님으로부터 발언 이어가도록 하겠습니다. 오랫동안 함께 살아왔던, 일과 함께 살아왔던 공동체를 잃어버리고 삶의 뿌리를 뽑히게 되는 성산 부지를 조성해서 만든다고 합니다. 우리가 그 피해를 감수하겠다라고 해서 도민 공론화를 요구했고 우리 도민들의 결정에 따르겠다고 그 결정을 해달라고 얘기했던 것입니다. 그리고 그 결과 2020년, 2021년 초까지 성산지역이 공항부지로 적절하냐 제주도의 미래에 토론을 벌였습니다. 그리고 우리 도민들이 여론조사에 도움이 되지 않는다, 제2공항 건설하지 마라 라고 분명하게 의사를 제주 도민들의 단 한 표라도, 단 한 명이라도 이 도민의 엄중한 뜻을 지금 윤석열 정부는 무엇을 하겠다는 말입니까? 윤석열 대통령은 즉각 제주 도민을 실시하여 제주 도민의 뜻을 묻고 그 뜻에 따르시며 이게 우리 도민들의 정부입니다. 1년 시장으로 마치고 다시 온라인이라는 게 정부였습니다. 동수야 1년이야 1년. 지지율 20%의 대통령이 70%가 넘는 제주도민의 자기 결착권과 주민투표 요구에도 불구하고 제주도민의 삶의 미래는 제주도민이 결정합니다. 이미 제주는 난개발과 환경 훼손으로 위기에 직면해 있습니다. 이 작은 섬에 농민들을 농지에서 내쫓으며 왜 누가 깨려는 겁니까? 더 이상의 갈등 그 누구도 원하지 않습니다. 그래서 찬반 양론이 있다면 주민투표를 통해서 결정하자는 것입니다. 찬성이 한 표가 더 많으면 반대는 소설을 쓴 한강 작가가 노벨 문학상을 받았습니다. 대통령도 수많은 관료들도 축하의 인사를 전했습니다. 한강 작가가 이야기하고자 하는 무엇입니까? 사상과 같은 폭력을 더 이상 외면하지 말자는 것이고, 그리고 지난 10년 전에 원희룡 노정과 국토부 또 이외에는 그런 도정은 여론조사를 통해 제2공항 추진하면 본인들이 함께 할 수 있는 공간에서 해야 되는 게 대통령으로서 마땅한 태도 아닙니까? 더 이상 윤석열 대통령이 이러한 제주도민들의 요구를, 도민들의 자기결정권과 주민투표에 대한 요구를 무시하고 제2공항을 강행한다면 과연 윤석열 대통령은 임기를 맞출 수 없다고 생각합니다. 이미 윤석열 대통령은 역사 왜곡과 검찰 독재, 자본을 위한 정책으로 부자 감세로 국민들로부터 지지를 얻지 못하고 있습니다. 도민들의 자기결정권과 주민투표를 요구하고 있는 70%가 넘는 도민들의 반갑습니다. 바로 시작하기 전에 구호 다 같이 외쳐보기로. 구호는 안 됩니까? 네, 그러면 저희 기자, 저희 발언의 가장 첫 마디는 윤석열 퇴진이 바로 진짜 민생이다. 윤석열은 퇴진하라. 제2공항 철회가 제주도민의 진짜 민생이다.
제2공항 철회하라. 윤석열 대통령이 민생 토론회에 온다고 합니다. 아마 대통령 당선된 후 제주도 처음 방문입니다. 4.3 추념식에도 꽃배기도 비치지 않던 대통령이 갑자기 이 시기에 왜 제주도에 내려왔습니까? 그리고 윤석열 대통령이 온다는 이 자리, JDC는 무엇입니까? 한때 아니죠. 지금도 제주 다판다 센터로 불릴 만큼 제주도의 땅들을 파헤치고 개발하여 다 팔아먹은 주체가 바로 JDC 아닙니까? 그 자리에서 윤석열 대통령 제주도 다 파헤치겠다, 제주도 다 망가뜨리겠다, 그 말하러 오는 것입니까? 개발 사업 하겠다 라는 걸 얘기하고 싶어서 일 거라고 추측합니다. 이게 가가지고 제주도 갈아엎겠다, 해치겠다 얘기할 윤석열. 제주도민이 삶에 지대한 영향을 관심을 가지는 제2공항 문제에 대해 대통령은 무엇을 위해 제주도에 왔는가? 지지자들과 한가로운 대화를 나누기 위해 비행기를 타고 제주도에 왔다. 이곳에서도 경장님으로부터 발언 이어가도록 하겠습니다. 우리 70만 제주도민에게는 지난 수십 년 동안 상처와 고통을 안겨줬던 4.3 국가 기념일에도 나타나졌던 바로 그 대통령이 대한민국 많은 국민으로부터 지탄받고 있는 오늘 이 시점에 이제와 인생 토론회원 이름으로 이곳 제주도를 방문했습니다. 제주도의 목소리를 듣겠다는 자리가 되겠습니까? 제주 제2공항은 우리 제주도민이 안고 있는 최대의 현안입니다. 먹고 사는 문제, 먹고 살 수 있는 지속 가능한 제주도의 환경을 망칠 것이냐 아니면 지킬 것이냐는 이 첨예한 문제 앞에 윤석열은 귀를 닫았습니다. 대통령 윤석열은 제주도민의 목소리를 듣지 않고 도대체 무슨 현안을 얘기한단 말입니까? 윤석열 안녕하십니까. 네. 네, 혹시 기자 그냥 실종 한번 해주세요. 잠시만요. 예.